睇片之前记得订阅如一 YouTube， 有你哋嘅支持，我哋先至可以走得更远。本身系谂住做一个好完美嘅三部曲嘅 ending 啦，咁后屘又觉得又可以以呢一首歌去感谢 Unicorns， 所以就一次过咁样去做咗呢一个主题。今次呢首《独角兽之恋》啦，系再一次同林峰合作啦，风格都变咗做一个我自己未尝试过嘅风格啦，好轻快嘅，好 R&B 感觉嘅一首歌啦。咁点解会做呢首歌？系因为我想今年嘅三部曲有一个好好嘅完结啦。咁我觉得一段感情当然系好希望开开心心咁样去到白头到老咁样。咁所以就自己写咗一啲会觉得开心嘅 melody 出嚟，跟住就觉得啊好啱可以一起做一个这样的完结。后来又觉得啊，我自己又好像想不到一个更加好的其他的部分，那我就找了林峰帮我一起写，他就好好人这样帮我一起去创作了这一首歌啦。开始其实想是做一首很完美的一个恋爱啊，很甜蜜的一个感觉。想想下就觉得，虽然表面对一个感情的完美结局咁样，但系都可以作为一首对于 Unicorns 嘅一首感谢嘅歌。咁因为其实今年Unicorns 都再努力咁样去支持咗我啦，咁所以系好想出呢一首歌去多谢佢哋嘅。今次点解会再去台湾拍 MV 咧？就系、因为喺我嘅脑海入边，台湾系一个好好拍拖嘅地方，唔知点解。即可能以前看台灣電視劇長大啦，咁好多好浪漫嘅感覺都是在台劇入邊吸取翻嚟嘅，咁所以就覺得啊呢首歌無論是環境啦，定係所有嘅氛圍啦，所有嘢都好似好適合在台灣拍，咁所以就再次去咗台灣啦，同埋地方大啲啦，同埋多啲大自然嘅地方啦，咁所以就揀咗喺台灣拍。咁可能所有拍攝嘅行程上面都比較方便啲啦，咁所以就係咯，就揀咗去台灣拍。